안녕하세요. 소나케입니다. 아니 큐 너무 죽어. 이거 앞 땡겨. 아니야. 여기 뷰가 보여야 돼. 안녕하십니까. 소나케입니다. 오늘 제가 쓰는 오짜픽스 나오는 수석 컷. 내가 편집을 해줄 테니까 틀리면 다시 해도 돼. 응? 오짜 피싱에서 나오는 그러니까 알았어. 말이 정확해야 돼. 자를 거야? 응. 자 해. 안녕하십니까. 소나케입니다. 야 대가리는 숙여야지. 어떻게 죽여? 인사 안 해? 아, 인사까지 해요? 그냥. 그렇지 인사해. 저 빨리 유튜버도 아닌데. 빨리 해. 큐. 안녕하십니까. 소나케입니다. 오늘은 제가 쓰는 오짜 피싱에서 나온 무사 레전드 낚싯대를 한번 소개시켜 드리려고 그래요. 일단 풀카본을 사용했고, 그 다음에 허리 힘이 좋아서 수초치기 및 대물 낚시의 최상이라고 생각을 합니다. 저는 기존에 국산에서 다 써봤는데 싹 다 정리하고 무사 레전드로 풀 세팅을 다 끝냈어요. 두 세트씩. 근데 허리 힘이 좋은 게 시작 장점이지만 직진성이 좋아서 앞치기 시에 내가 원하는 포인트에 정확히 투척할 수 있는 장점이 있습니다. 카본은 풀카본이고 기존의 국산 낚싯대 어느 낚싯대와 비교를 해도 전혀 손색이 없고 오히려 더 낫다고 생각을 하고요. 물론 많은 분이 쓰고 계신데 여러분들이 한번 써보시면 새로운 세계를 만날 수 있다고 생각을 합니다. 일단 무게감이 상당히 가볍고, 만약에 만약에 58대를 생각한다면 국산 낚싯대 40대 정도의 무게감을 느끼실 거고, 무엇보다 고기를 제압 시에 제압력이 강력하다고 보시면 됩니다. 앞치기에 자신이 없으신 분들도 직진성이 좋기 때문에 원하는 포인트의 각도만 딱 잡고 던지시면 안착하는 데 문제가 없으라 보고요. 이해가 되신다면 꼭 써보시기 바랍니다. 감사합니다. 됐지? 인사 안 해? 인사해야지 뭐 감사합니다 그러고. 감사합니다. 다시 뭐야? 해봐. 무사. 됐어.